السلام عليكم ورحمة الله وبركاته. الحمد لله الذي نزل على عبده الفرقان ليكون للعالمين نذيرا. الحمد لله الذي نزل الكتاب على عبده. الحمد لله الذي وفقنا لتلاوة كتابه العزيز وجعلنا ممن يؤمنون بكتابه نتلوه آناء الليل وأطراف النهار على الوجه الذي يرضيه يرضيك عنا برحمتك يا أرحم الراحمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. ربنا آمنا بما أنزلت واتبعنا الرسول فاكتبنا مع الشاهدين. على الله توكلنا ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. على الله توكلنا ربنا افتح بيننا وبين قومنا بالحق وأنت خير الفاتحين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم يا عليم يا رحمن علمنا القرآن علمنا البيان علمنا التأويل وفقهنا في الدين واجعلنا من أوليائك الصادقين الظاهرين الفائزين المنتصرين المقربين السابقين السابقين في جنات النعيم برحمتك يا أرحم الراحمين. اللهم اجعلنا من أهل القرآن الذين هم أهلك وخاصتك يا أرحم الراحمين. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الحمد لله رب العالمين. الحمد لله رب العالمين. الرحمن الرحيم. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. اهدنا الصراط صراط الذين أنعمت عليهم صراط الذين أنعمت
الرحمن الرحيم بسم الله الرحمن الرحيم ألف لام ميم ألف لام ميم ذلك الكتاب لا ريب فيه هدى للمتقين ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون والذين يؤمنون بما أنزل إليك والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون أولئك على هدى من رب بهم وأولئك هم المفلحون Alhamdulillah dapat kita membaca akan 12 keraatan ayat Allah daripada suratul Fatihah dan awal suratul Baqarah dan mendengarnya dengan tadabbur. Allahus Sami'ul Alim As-Sami'ul Basir. Dia selalu bersama kita tiap-tiap orang dan mendengar bacaan kita, mengetahui pendengaran kita, menambah pahala cahaya, hidayat, taufik, rahmat, barakah, iman, ilmu dan amal soleh kepadakan kita. Amin ya rabbal alamin. Tiap-tiap kita mai mengaji tafsir ni ingat kata Allah Ta'ala jadi kita, Allah Ta'ala sang rau leka hai rezeki pacai yang cip kepada kita. แล้วก็ให้วิถีชีวิตที่เราจะนำชีวิตที่อัลลอฮ์ให้กับเรา
ในการแสวงความสงบสุขกับชีวิตเราไม่ว่าในโลกนี้และโลกหน้าอัลลอฮฺตะอาลาอัลอาลีมุลฮะกีมสังบิจักผู้ทรงรู้ยิ่งอัลลอฮฺฮัมตากรอแอกประกิตะเป็นวิถีชีวิตkepada kita. Qur'an ni ialah ad-din. Qur'an inna ad-dina 'indallahil Islam. Sesungguhnya Allah agama witi ciwit na Allah inna ad-dina 'indallah al-Islam. Islam อยู่ที่ไหน? อยู่ใน Al-Quran ทั้งเล่มนี้ปะตุนบีโดยความโปรดปรานของอัลลอฮ์อัลลอฮ์ตะอาลาไม่ได้ให้กุรอานลงมาเป็นเล่มแล้วก็ทิ้งให้พวกเราอ่านแล้วก็เข้าใจเองอันนั้นยังไม่พอสำหรับมนุษย์เพราะมนุษย์ต้องการรู้เรื่องชีวิตซึ่งพวกเราไม่เคยขอที่จะมาอย่างโลกนี้ tak ada siapa seorang pun yang minta nak mari ke dunia. Namanya Allah ไม่ได้หารือกับใครที่จะส่งมาพวกเราอย่างโลกนี้ไม่ได้หารือกับคุณพ่อคุณแม่ผู้ใหญ่บ้านตัวอิหม่ามใครสักคนหนึ่งที่เป็นผู้ใหญ่เกี่ยวกับชีวิตเราอัลเลาะห์ไม่ได้ปรึกษาพวกเขาที่จะส่งพวกเรามาอย่างโลกbetul tak ni? Betul dah. Nah, พวกเราเคยขอไม่จำมาพวกเราก็ยังไม่มีจะขอได้อย่างไรใช่ไหมฮะพวกเราก็ไม่ขอ نحن ما سألنا أن نأتي إلى هذه الدنيا والله تعالى ما شاور أحدا سواء كان والدا أو والدة أو رئيساما شاور احد นะ ما شارك احد ما اشرك احد من هؤلاء لان يرسلنا الى هذه الدنيا นี่คือความปรารถนาของอัลเลาะห์เท่านั้นแล้วก็ความต้องการของอัลเลาะห์เท่านั้นที่พวกเราได้มาอย่างโลกนี้ถ้าอย่างนั้นมันก็ตอนเนาะเราต้องถามอัลลอฮ์ล่ะจะถามคุณพ่อก็ไม่ได้เพราะคุณพ่อก็ไม่ได้นำเรามาสู่โยกนี้คุณแม่ก็เหมือนกันแล้วถามว่าใครนำเรามาสู่โลกนี้คืออัลลอฮ์อิกรอบิสมิร็อบบิกัลลซีคอลักคอลักอลอินซานะมินอะลักคอลักนี้มุละอายะห์แรกอัลลอฮ์บอกว่าอัลลอฮ์ทรงสร้างอัลลอฮ์เป็นผู้สร้างมนุษย์คอลักัลอินซานะมินอะลักทำไมไม่ได้บอกคอลักัลญินนะมินเพราะกลุ่มเป้าหมายที่มีเกียรติที่สุดสำหรับอัลลอฮ์คือมนุษย์คอลักัลอินซานะไม่ได้บอกคอลักัลบะกอระคอลักัลฮัยวานะไม่ได้บอกเลยบอกขลักอลอินซานะมินอะลักเพราะมนุษย์เป็นกลุ่มเป้าหมายของโลกนี้ทั้งใบอัลลอฮ์ส่งมนุษย์และก็ส่งปัจจัยยังชีพไม่ได้พูดกับใครไม่ได้หารือกับใครต้องเข้าใจตรงนี้ให้ดีถ้าเข้าใจตรงนี้ให้ดีมันก็เข้าใจดีชีวิตของเราถ้าอย่างนั้นต้องถามว่าอัลลอฮ์ฉันมาทำไมในโลกนี้โอ้อัลลอฮ์ผู้สร้างฉันอัลลอฮ์ก็ตอบว่ามาคอลักตุลจินนอลอินซาอิลลาลิยะบุดูนฉันไม่ได้สร้างพวกบรรดาจินทั้งหลายแหล่เพราะจินถูกสร้างก่อนแล้วก็อัลลอฮ์บอกจินก่อน
وما خلقت الجن والإنس إلا ليعبدون นอกจากเพื่อจะให้พวกเขามาพักดีต่อฉันยะบุดูนิแล้วก็อิบาดะห์จะทำยังไงครับอัลลอฮ์แล้วก็อัลลอฮ์ส่งมาอัลกุรอานหนึ่งเล่มเผื่อว่าจะเข้าใจกุรอานอย่างดีอัลลอฮ์ก็ส่งรอซูลมาเพื่อเป็นมุอัลลิมบุอิสตุมุอัลลิมันมุยัสซิรันนบีบอกว่าฉันถูกส่งมาอย่างโลกนี้ในฐานะเป็นปรามาจารย์ที่ง่ายดายไม่ได้ทำให้ยุ่งยากเพราะศาสนาอิสลามเป็นศาสนารอห์มัตในเมื่อรอห์มัตก็ต้องง่ายดายแหละอินนะฮาซัดดีนยุสรุนใช่ไหมครับศาสนาอิสลามคือศาสนาที่ง่ายดายมากถ้าศาสนายากแสดงว่าไหนล่ะรอห์มัตวะมาอัรซัลนากะอิลลารอห์มะตันลิลอาลามีนใช่ไหมครับนะมุกตบรหมะคือศาสนาต้องง่ายดายไม่นั้นมันก็ไม่ใช่เป็นรหมะแสดงว่ากุรอานนี้คือง่ายดายง่ายมากวะละกอดยัสซัรนาอัลกุรอานลิซิกรีฟะฮัลมิมมุดดะกิรนะฉันนี้ได้ทำให้กุรอานนี้ง่ายดายแต่ว่าใครล่ะจะมาอ่านกุรอานของฉันจะมาทำความเข้าใจกุรอานที่ฉันได้ลงพาลงมาเพื่อพวกคุณเนี่ยนี่คือปัญหาโจทย์ที่สำคัญที่สุดของการเป็นอยู่ของมนุษย์คือจะรับอัลกุรอานมาเป็นวิถีชีวิตทั้งที่กุรอานแค่เป็นเล่มเล็กๆ600หน้าเองเล็กกว่าวิชาอะไรสักวิชาหนึ่งของพวกเราเรียนวันนี้วิชาต่างๆนานานี่มีคู่มือใหญ่ๆมากเลยใช่ไหมครับใหญ่มากเลยแล้วทำไมพวกเราอัลกุรอานเล็กมากอ่ะ600หน้านี่มันก็ตัวใหญ่ๆไหมแล้วก็มีวงกลมตรงกลางๆไม่รู้ตั้งกี่สิบวงกลมอีกแล้วถ้ารวมพวกวงกลมนี้ก็อาจจะ2บรรทัดหรือ3บรรทัดแล้วก็มีตัวอะไรนะอัดบาริแล้วนะบุหรี่อัดบาริถ้าเราไปคอมพิวเตอร์ตัวเล็กๆอธิการคิดว่าคงไม่เกิน300หน้าเองนี่คือหนังสือแห่งชีวิตชีวิตของเราอันนี้เป็นคู่มือพวกเราเป็นนักศึกษาหนังสือประมาณ300หน้านี้ถือว่าเป็นหนังสือใหญ่ไหมไม่ใหญ่จะบอกว่าเล็กก็ไม่เล็กเท่าไหร่เพราะชีวิตของเราไม่ใช่เล็กนะจะให้แค่5หน้านี่ชีวิตของเราชีวิตอายุถึง800นะ80ปีอะไรเหล่านี้ใช่มั้ยสมัยก่อนถึง900ปีอะไรเหล่านี้สมัยนี้ก็ไม่เกิน100ประมาณนั้นแหละเราจะใช้ชีวิตนานยาวเพื่อจะไปชีวิตที่เราใช้อันนี้ไม่ใช่เพื่อโลกนี้อย่างเดียวเราใช้อัลกุรอานเพื่อชีวิตโลกนี้ที่แจ่มใสที่สุดและก็โลกหน้าที่นิรันดร์กับหนังสือแค่300หน้าเองคิดว่าน้อยไหมนักศึกษาไม่มีใครบอกว่ามากนอกจากคนไถนาที่อ่านหนังสือไม่ค่อยได้อุสตะเรียนมาประมาณหลายสิบปีแล้วไม่เคยเจอพี่น้องมุสลิมตั้งแต่สมัยซอฮาบะห์จนกระทั่งวันนี้บอกว่ากุรอานนี่มากไม่เคยมีใครบ่นเลยเพียงแต่ว่าเงียบๆไม่มากก็ไม่อ่านนี่คือปัญหาอัลฮัมดุลิลลาฮ์
นี่คือปัญหาและก็ภาษาอาหรับจะบอกว่าภาษาอาหรับนี่ยากมากไม่ใช่ถ้าภาษาอาหรับยากแสดงว่าอัลลอฮ์ซอลเลมกับเราแน่นอนเรารับได้ไหมคำว่าอัลลอฮ์ซอลเลมถ้ามีในบรรดาที่เกี่ยวข้องกับศาสนานี่ยากกุรอานยากภาษาอาหรับยากความหมายยากละหมาดยากแสดงว่าอัลลอฮ์ซอลเลมแล้วต้องทำให้พวกเราต้องทรมานแล้วก็อัลลอฮ์บอกว่าวะลากัดยัสซัรนัลกุรอานอัลลอฮ์บอกว่ายูรีดุลลอฮุบิกุมุลยุสรวะลายูรีดุบิกุมุลอุสรอัลลอฮ์อยากให้พวกท่านนี้ง่ายดายในการเป็นบ่าวของฉันไม่อยากให้เป็นยากละหมาดละหมาดยืนไม่ได้ก็นั่งนั่งไม่ได้ก็ตะแคงอยู่ตะแคงไม่ได้ก็ง่ายก็นี่คือปัญหาใช่ไหมครับให้ง่ายที่สุดมีไหมศาสนาที่รู้สึกว่ายากอะไรบ้างลองพูดดูลองบอกไหมไม่มีปอสอก็ง่ายไม่ต้องกินอะไรยากอะไรทำได้เลยฮัจญีเท่านั้นที่รู้สึกว่ามันอึดอัดหน่อยต้องไปอันนั้นบอกว่าสำหรับผู้ที่มีสามารถเท่านั้นถ้าไม่มีความสามารถฮัจญีไม่ต้องทำสามารถด้านการเงินด้านสุขภาพด้านพาหนะไปที่นู่นถ้าไม่มีสองสามอย่างนี้อัลลอฮ์ไม่ถามคุณไม่ทำฮัจญีทำไมอัลลอฮ์ไม่ถามแล้วและก็มนุษย์เรานี่อยากจะเดินทางไหมไม่มีใครไม่อยากจะเดินทางถ้าบอกว่าอ้าวไปทัศนจรโอ้ยกมือหมดเลยอธิการก็ยกด้วยใช่ไหมอยากจะไปหมดเลยนี่คือทัศนจรแบบอิบาดะห์มักกะนี่ไม่มีใครไม่อยากจะไปทุกคนอยากจะไปมักกะ semua orang mau pergi ke Makkah semua orang suka bertolak ke sana bertolak มนุษย์นี่ชอบเดินไปนู้นไปนี้มาไม่มีศาสนาที่บอกว่าเป็นรุกนเป็นสิ่งวาญิบนอกจากสิ่งนั้นคือง่ายดายรับได้ไหมครับใครรับไม่ได้ยกมือด้วยนะประท้วงหน่อยก็ได้นะใครรับไม่ได้ว่าศาสนาอิสลามง่ายนี่คือเนื้อหาของอัลกุรอานทั้งหมดบาอิตุลาห์อับบีบราซอกาตออย่างน้อยก็อาทิตย์ละหนึ่งครั้งสัตว์เมงุสกาลีมาเลคอมีอัตมาเลสไนมานมาเลนี่บุลเลวะดิมัสยิดอัลฮารามัยน์มัจลิสุลอิลมีเวลานิดเดียวไม่เกิน1ชั่วโมงหรือ50นาทีเองนิดเดียวนะไม่ต้องหลับได้นะไม่ต้องหลับเพราะเวลานิดเดียวเสียดายถ้าหลับนะนิดเดียวเองนะมุลาตุดออัลกออตัลปาซุบฮ์คิดว่าหลังซุบฮีแต่ว่าหลายต่อหลายคนบอกว่าหลังซุบฮีอาจจะนักศึกษาไม่มากตอนนั้นเพราะบางคนก็นะก็เหมือนกันนะนะอัลฮัมดุลิลลาห์นักศึกษาของเรายังมีอยู่นะยังมีอยู่ที่แอบนะอัลฮัมดุลิลลาห์เพราะนี้อยากจะทำหลังมาริบต้องขอขอบคุณทางสปน.สปน.ได้จัดคืนนี้ขึ้นมาสบายใจมากเห็นเยอะไม่ทราบจะเยอะกี่วันนี่ผมยังลังเลอยู่ว่านะกี่วันจะเยอะนี่กี่อาทิตย์แล้วขอดุอาตลอดอบีไม่เคยวันหนึ่งที่ไม่ขอดุอาให้กับนักศึกษาทุกวันในสุญูดด้วยบางทีนักศึกษาที่เรียนอบีเพราะละสมบัติตัวอบีนักงานยานถ้าอบีตักงานยานเลยอบีไม่เคยเป็นนักศึกษาอบี
้าบิดออก็ไม่เข้านะอยากจะให้ทุกคนเป็นนักศึกษาเพื่อพอบิดออตุลลาบิวตอลิบาที่มันเข้าไปหมดเลยพยายามเป็นนักศึกษาให้ได้แม้จะแค่1ชั่วโมงต่ออาทิตย์ถ้าไม่ได้ไปไหนนะนี่เพิ่งมาจากกรุงเทพยังไม่ได้กลับบ้านนี่ไปกรุงเทพเมื่อวานนี่กลับมาที่มหาลัยเลยยังไม่ได้ถึงที่บ้านเลยอัลฮัมดุลิลละห์ไปตุดingat katanya balah mano kita nak wari sane abi ngajar Fatihah dengan suratul Baqarah. Pok kita nak ngaji pasal suratul Baqarah ke nak ngaji pasal surah pilihan. Ha surah pilihan surah ที่เราคัดสรรออกจากกุรอานสักส่วนหนึ่งก็ไปสบะระบบงาจีนี้อบีอยากจะให้ทุกคนงาจีแล้วก็งาจีด้วยตั้งจิตตั้งใจเพราะอันนี้เป็นกิตับของทุกคนของมุฮัมมัดของอิบรอฮิมของฟาติมะของรอกียะของอุมมุกุลซุบของทุกคนไม่ใช่ของอบีคนเดียวหรือของใครกุรอานนี้เป็นของทุกคนของสมศักดิ์ด้วยของจองเจียที่จีนด้วยทุกคนทุกคนเป็นเจ้าของเพียงแต่ว่าเขาปฏิเสธเท่านั้นเองเขาปฏิเสธเขาก็ไม่รับจริงๆกุรอานส่งมายังทุกคนที่เป็นมนุษย์และจินพวกเราเป็นมุสลิมอย่าไปสงวนว่ากุรอานเป็นกิตาบของมุสลิมไม่ใช่ครับกุรอานของกิตาบของทุกคนที่เป็นมนุษย์ต้องเข้าใจตรงนี้ให้ดีเพียงแต่ว่าเขาไม่รู้เรื่องเราก็พยายามจะนำเสนออย่างไรให้เขารู้เรื่องและก็รับอัลกุรอานนะรับกุรอานก็รับอิสลามนะต้องเข้าใจตรงนี้ให้ดีนะฮออิตันกุรอานไม่ใช่คัมภีร์สำหรับมุสลิมคัมภีร์สำหรับมนุษย์อัลลอฮ์ให้ชีวิตอัลลอฮ์ให้ปัจจัยยังชีพอัลลอฮ์ให้วิถีชีวิตแล้วก็อัลลอฮ์ให้นบีมุฮัมมัดเป็นแบบอย่างของวิถีชีวิตที่อัลลอฮ์ส่งมาเป็นบทแบบอย่างที่ดีที่สุดเป็นหัวหน้านำพวกเราไปกลับไปสู่ภูมิลำเนาของเราอยู่ที่ไหนครับส่วนสวรรค์พวกเราตระกูลเรามาจากไหนครับส่วนสวรรค์อาดัมถูกสร้างในส่วนสวรรค์แต่ว่าถูกโดนโกงของอิบลิสจำเป็นต้องออกมาอย่างโลกนี้รับบททดสอบแล้วก็อยากจะกลับไปสู่ส่วนสวรรค์อีกต่อไปเพราะภูมิลำเนาของเราอยู่ที่นู่นแต่ว่าใครที่ไม่ได้มีพาสปอร์ตจะกลับไม่ได้หลงทางนี่คือพาสปอร์ตที่จะกลับไปสู่อัลลอฮ์แล้วก็รับส่วนสวรรค์ได้ถ้าไม่มีพาสปอร์ตอันนี้เขาก็ต้องหลงทางก็หลงทางก็อัลลอฮ์เตรียมนรกไว้นะอูซุบิลลาฮิมินันนารอัลลอฮุมะอัจญานามินันนารอัลลอฮุมะอัจญานามินี่ครับคือข้อแท้จริงของมนุษย์อินนี่ละฮิซบันนาkepada มนุษย์ฮาซาฮุวะฮะกีกะตุลฮายาห์อัสลุนามินัลญันนะห์อาดัมอัลลอฮ์ตะอาลาคอละกะฮูฟิลญันนะห์ซุมมะอัคเราะจะฮูบิฮิกมะตินลายะอ์ลัมุฮาอิลลัลลอฮ์อิลาฮาซิฮิالارض هذا الكوكب الارضي ليبلوهم ايهم احسن عملا แล้วก็ตำราสำหรับต้องเผชิญหน้ากับชีวิตในโลกนี้เพื่อจะให้ถึงกลับบ้านภูมิลำเนาเราเดิมนี่คือกุรอานตำราถ้าอัลเลาะห์ไม่ส่งอันนี้มันก็ไม่รู้อะไรสักอย่างต้องเป็นกาเฟรพอเป็นกาเฟรมันต้องฆ่าตัวตายปีหนึ่งไม่ต่ำกว่า 200,000 คนในโลกนี้ปีหนึ่งนะฆ่าตัวตายฆ่าตัวตายเพราะว่าเขาไม่รู้จะไปไหนส่วนใหญ่คนที่ฆ่าตัวตายนี้คนมี IQ สูงสูงนะสบายทุกข์กิตาอัลฮัมดุลิลลาฮิลลาซีฮะดานาลิฮาซาวะมากุนนาลินะฮ์ตะดิยาลอลาอันฮะดานาอธิการพร้อมจะสอนพวกเราพร้อมจะเรียนไหม
พร้อมไหมครับพร้อมไหมอธิการห่วงที่สุดคือลูกสาวเพราะลูกสาวนี้ข้างบนแค่สองบรรทัดเองเอาสุบินเลยเอาสุบินเลยไม่รู้จะบอกอย่างไรเอาสุบินเลยเห็นคืนนี้มีเยอะมันมาจากไหนก็ไม่ทราบนะห่วงมากห่วงมากเพราะชัยฏอนเขาชอบเพศหญิงชัยฏอนชอบมากนะเอาบิลละเข้าใจไว้ด้วยนะว่าอธิการห่วงมากพวกเธอนี่นะชอบเอาบิลละนะชัยฏอนอัลลอฮฺแล้วก็เราเรียนอธิการยังห่วงว่าหรือยังคิดว่ามีนักศึกษาของอธิการที่เรียนปี1ถึงปี4ยังอ่านไม่อ่านกุรอานไม่ได้มีไหมอาจจะมีบ้างหรือเปล่าไม่มากก็น้อยต้องมีนะแต่ว่าไม่ว่ากันนบีบอกว่าใครที่อ่านกุรอานแบบยะตะทะตะอ่านแบบติดขัดอะไรไม่คล่องคนนั้นจะให้จะได้สองผลบุญนบีให้กำลังใจนะให้กำลังใจกับคนที่อ่านแบบไม่ค่อยคล่องเท่าไหร่ขอให้ข่าวดีกับนักศึกษาที่ไม่คล่องอ่านให้อ่านให้มากเดี๋ยวจะรักษาความไม่คล่องอีกจะได้สองผลบุญหรือเปล่าเอาสุดบิลเลยแต่ว่าถ้าเราอ่านแบบคล่องตัวคนนั้นอัลลอฮ์ยกระดับไปถึงระดับมาลาอิกะฮ์มันไม่ใช่ระดับธรรมดาระดับมะอัลมะลาอิกะติลบะรอรอฮ์อันนั้นคนที่อ่านคล่องเหมือนกับอิหม่ามเมื่อกี้นี่อ่านคล่องมากเลยพวกนี้บรรดามุมินที่อยู่ระดับมาลาอิกะฮ์ที่ไม่คล่องก็อยู่ระดับมนุษย์มีสองผลบุญต่อคำหนึ่งนะอินชาอัลลอฮ์ตะอาลานะฮาริน kita nak buka dulu ya nah pokok kita ni setara mana 1 คาบกับอธิการต่อ1อาทิตย์ขอให้พวกเราสบายหน่อยแล้วก็เรียนแบบจริงจังแบบจากใจพอจากใจแล้วบราจาดังนั้นประสานดังนั้นหัตถิดังนั้นอิมานดังนั้นยุคมินูนบีมาอุงซิลาอิลัยกะนี่ต้องเรียนแบบเรียนกับอิมานโดยอิมานไม่ใช่โดยสพนเชิญอะไรไม่ใช่โดยอิมานบิลอิมานนะตะอัลลัมุลกุรอานบิลอีมานวัลลดีนยุมินูนบิมาอุนซิลาอิลัยกนี่คือกุรอานวะมาอุนซิลามินกับลิกะลาอัลวะบิลอาคิเราะติฮุมยูกินูนอูลาอิกะอะลาฮุดัมมิรร็อบบิฮิมคนนั้นได้รับหุดันจากอัลลอฮ์วะอูลาอิกะฮุมุลมุฟลิฮูนคนนั้นคนที่ผู้สำเร็จฮัยยะอะลัลฟะลาฮ์วะรับบะฮ์ฮะรีพวกเราจะเป็นผู้อัลมุฟลิฮูนคนที่สำเร็จคนที่ได้ถึงหลักชัยโดยสำเร็จคนนั้นอัลมุฟลิฮุนใครครับมุฟลิฮุนครับอัลลซีนะยูมินูบิลไกบ์ซาลิกัลกิตาบุลารัยบะฟีฮิฮุดันลิลมุตตะกีนพวกเราขอให้เป็นมุตตะกีนทุกคนเพื่อจะได้รับทางนำจากอัลกุรอานถ้าเราไม่เป็นมุตตะกีนเราก็จะไม่ได้รับทางนำอัลกุรอานถ้าใครจะเรียนแบบซูเราะห์อัลบะเกาะเราะห์ก็อธิการจะสอนเหมือนกันแต่ว่าอธิการอยากจะใ
เรียนซูเราะห์จับเพาะเอาไหมครับอินชาอัลลอฮ์อันที่การจะเสนอเพราะเราจะเห็นด้วยหรือเปล่านะซูเราะห์เกี่ยวกับฮาวามีนเนี่ยปังเองซิลซิละตุฮาวามีนมี7ซูเราะห์หัวหน้า1ก็8ซูเราะห์ทั้งหมดหัวหน้าฮาวามีนคืออัซซุมัรรอสุลฮาวามีนอัซซุมัรอัซซุมัรไม่ได้เริ่มด้วยฮามีมนอกจากนั้นมี7ซูเราะห์เริ่มจากฮามีมวัลกิตาบิลมุบีนฮามีมตันซีลุลกิตาบมินัลลอฮิลอะซีซิลฮะกีมฮามีมฮามีม7ได้ตั้งแต่ซูเราะห์อะไรครับลองเปิดได้ถ้าใครมีนะยูซุที่23ถึง26 23ก็อยู่กลางๆแล้ว23นี่นะท้ายๆ23แล้วก็เข้าไป24 25 26นิดหน่อย2ยุสกว่าๆถ้าได้ปีนี้จบ2ยุสกว่าๆนี่อัลลอฮุอักบัรอธิการสบายใจมากเลยถ้าพวกเราได้เสียบทั้ง8ซูเราะห์นี้ในหัวใจของพวกเรา8ซูเราะห์ฮาวามีนเป็นซูเราะห์ที่นบีชอบที่สุดฮาวามีนฮามีมทั้งนั้นฮามีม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 7ซูเราะห์ติดกันซูเราะห์มักกียะห์ทั้งนั้นซูเราะห์มักกียะห์เป็นซูเราะห์ที่เตือนหัวใจมากนะซูเราะห์กิมหัวใจสวดมักกียะห์เห็นด้วยไหมครับถ้าไม่เห็นก็เสนอมาเสนออย่างอื่นใครเห็นต่างกันได้นะใครมีเห็นต่างไหมเราเรียนแบบไม่ใช่ไม่เกี่ยวกับสาขาวิชาไม่เกี่ยวกับคณะไม่เกี่ยวกับนักศึกษาเกี่ยวกับมุตตะกีนใครเป็นมุตตะกีนก็เรียนหมดเลยอาจารย์ก็เยอะแยะเข้ามานะบุคลากรก็มากคนกำปองก็มากแล้วก็ลูกๆเราก็มากเหมือนกันเอาไหมครับขอให้คืนวันพฤหัสหรือคืนถ้าภาษาไทยบอกคืนวันพุธถ้าอิสลามเขาว่าคืนไลลาตุอัลคามิสขอให้ไม่อุซรนะขอให้มานะเพราะจะอยู่กับอัลกิตาบเราต้องเอาสโลแกนอะไรที่มหาลัยยกสโลแกนอะไรนะมาอัลกุรอานลิลลัติฮิยะอักวามมาอัลกุรอานลิลลัติฮิยะอักวามนี่สโลแกนของเราเป็นมหาวิทยาลัยสลามอะลัยกุมเป็นมหาวิทยาลัยอาจจะโดดเดี่ยวในโลกไม่ใช่ในประเทศไทยนะที่เน้นเรื่องอัลกุรอานและก็อธิการลงมาสอนเองยังไม่ทราบเลยมหาลัยมีอันไหนบ้างที่เป็นอย่างนั้นเพราะอธิการไม่มีเวลาที่จะมาสอนนักศึกษาทุกคนไปทุกห้องอันนี้เป็นของเจนเรลแบบนี้ทุกคนมาเรียนได้ไหมครับถ้าอธิการไม่ว่างเดินทางนอกประเทศก็มีคนอื่นมาแทนนะสอนอัลลอฮฺตะอาลาไม่ชอบจะสอนภาษาอะไรภาษาไทยก็ได้นะภาษาไทยก็ได้ภาษามลายูก็ได้มัจลิสิลอิลมีทั้งหมดภาษามลายูทั้งนั้นนอกจากคืนวันพฤหัสไม่ทราบจะเป็นภาษาไทยหรือเปล่าภาษาไทยไหมหรือภาษามลายูได้ดีภาษาอาเซียนภาษามลายูเราเพิ่งได้เข้าอาเซียนมากี่วันแล้วครับ2อาทิตย์แล้วอาเซียนเราเข้ามาใน
กรอบอาเซียน2อาทิตย์แล้ววันนี้วันที่13พรุ่งนี้วันที่14ต้องพยายามปรับตัวให้อยู่เป็นคนหนึ่งในบรรดา600,000ถ้า600อะไรนะ600ล้าน600ล้านไม่ใช่60ล้านแล้วครับ600ล้านอินโดมาเลเซียบรูไนสิงคโปร์ฟิลิปปินส์ลาวกัมพูชาเวียดนามและก็ประเทศไทย10ประเทศต้องปรับตัวเป็นชาวอาเซียนไม่ใช่เป็นชาวไทยแท้ได้ไหมครับต้องเอาภาษาอาเซียนหน่อยภาษาอาเซียนกว้างไหมคนพูดไม่ต่ำกว่า300ล้านคนคนพูดภาษาอะไรอยู่ไม่ต่ำกว่า300ล้านคนคนพูดภาษาไทยไม่เกิน60ล้านคน60กับ300ล้านต่างกันเยอะไหมนะเพราะเราพยายามนะอาบีจะสอนมาลายูให้มากแล้วก็ไทยด้วยนะอินชาอัลลอฮ์ต้องพยายามตกลงก็ต้องสอนเริ่มตั้งแต่ซูเราะตุอัซซุมัรใช่ไหมครับอาทิตย์หน้านี้อย่าลืมวันอะไรนะวันพุธคืนกลางคืนนะอินชาอัลลอฮ์ตะอาลามาเจอกันอธิการที่นี่ละหมาดมักริบพร้อมกันถ้าไม่ทันก็หลังละหมาดมักริบที่อื่นก็วิ่งมาที่นี่ได้เรียนแค่50นาทีแค่นั้นเองอินชาอัลลอฮ์นะอยากจะดูข้างหลังให้มากหน่อยข้างบนก็มีด้วยก็ได้เดี๋ยวอาทิตย์หน้าอยากจะเอาวงจรปิดใส่สัก2นะข้างบนใส่ไมโครโฟนให้ดีหรือว่าจะอยู่อย่างนี้ก็ได้ถ้าพวกเราจะอยู่ข้างล่างแบบนี้ก็ไม่ต้องใส่วงจรปิดถ้าจะอยู่ข้างบนเกรงว่าจะพักผ่อนมากเกินไปหรือเปล่าเวลานิดเดียวพักผ่อนก็ไม่เท่าไหร่มันเสียเวลานะทุกคนที่เข้ามาต้องเรียนด้วยอะไรนะด้วยอีมานไม่ใช่เรียนด้วยถูกเชิญมาไม่ใช่คาบที่จะมาสอบให้ได้ F อะไรไม่ใช่ละอันนี้เพื่อจะได้เป็นอะไรครับอูลาอิกะอะลาฮุดัมมินร็อบบิฮิมวะอูลาอิกะฮุมุลมุฟลิฮูจะได้นั้นจะได้อูลาอิกะฮุมอุลุลอัลบาบพวกรุ่นอุลุลอัลบาบหลายคน40คนไปเจออธิการอาทิตย์ที่แล้วนี่เป็นผลงานของอุลุลอัลบาบอธิการเสนอให้อุลุลอัลบาบพวกเขาก็จัดขึ้นมาอย่างนี้อินชาอัลลอฮ์ทุกคนต้องเป็นอุลุลอัลบาบทุกคนต้องเป็นอัลมุฟลิฮูนทุกคนต้องพาอัลกุรอานอาศัยอัลกุรอานนะอาศัยอัลกุรอานขอให้ตั้งแต่วันนี้เป็นต้นไปถอดออกความรู้สึกเกลียดอัลกุรอานมียังมีอยู่บางคนพอสมัครแล้วมีบอกว่ามีเรียนกุรอานก็ออกไปอันนี้เป็นลูกมุสลิมได้อย่างไรอธิการก็ไม่รู้มันเกิดได้อย่างไรคนแบบนี้เอาบิลละโดยเฉพาะลูกสาวอันนี้มันเป็นร้องเพลงอย่างอื่นเสียงดีมากเลยแล้วกุรอานไม่ค่อยดีเสียงเอาบิลละขอร้องให้พวกเราเป็นชาวอัลกุรอานอัลลอฮุมะจะอัลนีมินอะห์ลิลกุรอานขอดุอาห์นี้ดิอัลลอฮุมะจะอัลนีมินอะห์ลิลกุรอานอัลลซีนฮุมอะห์ลุกะคอศตุกะยาอัรฮัมอรรอฮีมขอดุอาห์อย่างนี้ตลอดนะอัลลอฮุมะจะอัลนีมินอะห์ลิลกุรอานอัลลซีนฮุมอะห์ลุกะคอศตุกะยาอัรฮัมอรรอฮีม
ได้ไหมได้นะอินชาอัลลอฮ์ตะอาลาจักมุลลาคีรถ้าอย่างนั้นก็ทุกคนวันนี้จะฮะดีษกุรอานด้วยเกรงว่าเขาพากลับบ้านไม่อ่านถ้าใครคิดว่ารับก็ไม่อ่านขอกรุณาอย่ารับดีกว่าขอกรุณาได้ไหมถ้าคิดว่าอยากจะอ่านจริงๆนะอ่ะรับได้คราวนี้อธิการขอมาจากต่างประเทศเพื่อจะให้ไม่มีใครบ่งว่าไม่มีกุรอานชัยฏอนเขาจะเข้าในทางนั้นทำไมไม่อ่านกุรอานกุรอานไม่มีแล้วก็ไม่มีละประตูนั้นอธิการปิดแล้วชัยฏอนจะเข้าไม่ได้แล้วประตูนั้นมีประตูอื่นอีกเยอะแยะนะอูซุบิลลาฮิมินซาลิกในมัสยิดก็เต็มนะอัลกุรอานนะอูซุบิลลาฮิมินซาลิกอยากจะให้พวกเราเป็นชาวกุรอานขอดุอาทุกวันอัลลอฮุมะญะอัลนีวะญะอัลตุลลาบิวะกอลิบาตีมินอะห์ลิลกุรอานัลลดีนะฮุมอะห์ลุกะวะคอสตุกะยาอัรเราะห์มานะอินชาอัลลอฮ์นะสุงกะฮานีนะNah, sekadar ni lah hari ni. Apa-apa lah. Siapa masuk lah. InsyaAllah. Masuk lah. Dah. Siapa ada nak sena arai bang, mai? Amruhum syura bainahum. Kai cakap kam kit arai. Boleh? Nah. Haa. Atikan cak long wak.สอนแบบกุรอานเลยไม่ต้องมีตัฟซีรเพราะจะได้เน้นเรื่องคำของอัลลอฮ์ถ้ามีตัฟซีรเดี๋ยวไปอ่านตัฟซีรมากเกินไปดีไหมมาเรียนเอากุรอานแล้วก็ดูจากกุรอานเลยอธิการก็สอนกุรอานเลยไม่ต้องมีตัฟซีรเผื่อว่าเราจะให้มันสมองเข้าเราไปยิงถึงอายะ 100% ดีไหมครับแล้วก็เรียน 2-3 อายะท่องด้วยอาทิตย์หน้านะท่อง3อายะได้ไหม3อายะตันซีลุลกิตาบิมินัลลอฮิลอะซีซิลฮะกีม3อายะท่องอายิตนะอยากจะฟังนักศึกษาท่องด้วยอ่านอาบีสอนที่บราโอทุกเช้าเลยตั้งแต่เด็กป.4 ป.5 ป.6 ม.1 ม.2 ม.6 ท่องหมดเลยป.4 นะป.4 ก็ท่องท่องทุกคนเลยนักเรียนประถมนะนักเรียนม.ปลายม.ต้นแล้วพวกเรานักเรียนมหาวิทยาลัยอัลลอฮฺอักบาร์นะไม่รู้ว่าทำไมไม่ท่องกุรอานsetengah daripada sunnah Nabi baca Quran belajar Quran hafal Quran semua ni sunnah lah kan sunnah Nabi belajar Quran baca Quranapa Quran sunnah Nabi rian Quran aan Quran tong Quran nah kalau tanya ta nak turut sunnah turut sunnah sunnah ngapa Quran sebab apa semai sahabat ni mai Quran mushaf ni mai mai มีแม้แต่เล่มเดียวสมัยนั้นไม่มีกุรอานเป็นเล่มแบบนี้ไม่มีทุกคนถ้าอยากจะอ่านกุรอานก็ต้องอาศัยความจำทุกคนซาบะอุมาร์ท่องอบูบักรท่องอาลีท่องซิติอาอิชะห์ท่องฮัฟซะห์ท่องทุกคนท่องหมดเลยได้ไหมซุนนะห์บรรดาซอฮาบะห์อ่านกุรอานท่องกุรอานเข้าใจกุรอานเลยละค่อยเป็นค่อยไปนะต้องพยายามปรับตัวให้ได้ต้องสู้
إن الشيطان لكم عدو فاتخذوه عدوا شيطان เป็นศัตรูของคุณจงประกาศชัยฏอนเป็นศัตรูด้วยไม่ใช่แค่รู้ว่าศัตรูต้องประกาศเป็นศัตรูคืนนี้เราประกาศเป็นศัตรูได้ยังครับประกาศแล้วนะนะเอาอันนี้แสดงว่าชัยฏอนโกรธมากนะโดยเฉพาะได้รับแจกกุรอานยิ่งชัยฏอนกลัวมากกลัวมากชัยฏอนกลัวกับชาวกุรอานชัยฏอนไม่กลัวคนได้ BAMA ปริญญาตรีปริญญาโทปริญญาเอกพศรศศาสตราจารย์ชัยฏอนไม่กลัวคนแบบนี้ชัยฏอนกลัวคนที่มีกุรอานเหมือนกับอบูบักรอุมารชัยฏอนกลัวถ้าอุมารเดินทางนี้ชัยฏอนเดินทางอื่นกลัวไม่สวนทางกับอุมารเลยเพราะอะไรครับเพราะอุมารมีกุรอานไม่มีปริญญาไม่มีปริญญาครับไม่มีตรีไม่มีโทไม่มีเอกไม่มีพศไม่มีรศไม่มีศาสตราจารย์ไม่มีชัยฏอนไม่กลัวพวกนี้เพราะเป็นอะไรเป็นเพื่อนเขาอยู่แล้วบางคนก็เป็นเพื่อนจนกระทั่งได้ศาสตราจารย์ก็ยังเป็นเพื่อนชัยฏอนอยู่เอาบิสมิลลาห์แล้ววันนี้เราอยากจะฝากชัยฏอนไม่กลัวคนแบบนี้ยิ่งเรียนที่ไม่ได้เกี่ยวกับศาสนาชัยฏอนยิ่งสบายใจกันใหญ่นะอูซบิลลาฮ์มินชัยฏอนศัตรูของเราคือใครครับชัยฏอนนะใครบอกอัลลอฮ์อินนัชัยฏอนะละกุมอะดูวนฟัตตะคิซูฮูอะดูวาอินนะมายัดอูฮิซบะฮูลิยะกูนูมินอัศฮาบิสซะอีรนะอูซบิลลาฮ์มินชัยฏอนนะอูซบิลลาฮ์อินชาอัลลอฮ์อัลฮัมดุลิลลาห์ดีใจไหมครับคืนนี้ครับครับจริงๆก็น่าจะมีหลายปีแล้วแบบนี้อันนี้ใครผิดครับอธิการผิดนะไม่เป็นไรรับผิดเต็มตัวเลยพวกเราถูกใช่ไหมครับพวกเราถูกอธิการผิดเดี๋ยวหลังจากนี้พวกเราต้องถูกตลอดนะอธิการก็อยากจะถูกตลอดเหมือนกันอินชาอัลลอฮ์ตะอาลาอินชาอัลลอฮ์นะอัลลอฮุมมะฟิกวะลฮะดีลิซะวิสซะบีลอูซีกุมอียาบิตักวัลลอฮิอัซซะวะจัลวะบิตาอะตีลัลละกุมตุฟลิฮูนขอบคุณทุกคนที่ได้ให้ความสำคัญกับอัลกุรอานอย่าให้ความสำคัญกับอธิการนะให้ความสำคัญกับกุรอานเป็นของอัลลอฮ์กุรอานจะมาเจอกับเรานำเราไปสู่สวนสวรรค์นะอินชาอัลลอฮ์ตะอาลารับบีอะกุลูบินาอินชาอัลลอฮ์นี่ครับวัลลอฮุมุวัฟฟิกุฮะดาดีลาซะบีลวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮู